이 얘기 아직 아무한테도 제대로 못했는데 너니까 아는 거야. 나 재수할 때 학원 근처 고시원에서 반년 살았거든. 복도 끝방이었는데 옆방에서 밤마다 기침 소리가 났어. 낮에는 조용해. 근데 새벽 2, 3시쯤 되면 벽 너머에서 빠른 기침을 한잠해. 벽이 얇아서 기침 끝에 숨 넘어가는 소리까지 다 들렸어. 나야 어차피 그 시간까지 문제집 붙들고 있었으니까 매일 밤 같이 있는 셈이었지. 처음엔 그냥 아픈 사람인가 보다 했어. 고시원에 별 사람 다 사니까. 근데 어느 날은 기침이 30분 넘게 안 그치는 거야. 듣다 못해 정수기에서 종이컵에 물을 받아다 옆방 문 앞에 놨어. 노크를 2번 했는데 대답은 없고 한참 있다가 기침만 툭 그치더라. 다음날 아침에 보니까 컵이 비어 있었어. 문 앞 그 자리에 그대로 산 채로 물만 없어져서. 그때부터 버릇이 됐어. 기침 소리가 나면 물을 떠다 놓는 거. 컵을 놓으면 기침이 그쳤고 아침엔 꼭 비어 있었어. 나중엔 종이컵이 아깝다고 내 컵으로 떠다 놨다. 밤에 내놓고 아침에 걷어오고. 근데 지금 생각하면 이상한 게 반년을 사는 동안 그 방문이 열리는 소리를 한 번도 못 들었어. 발소리도 세탁실에서도 복도에서도 한 번에 못 마주쳤어. 문에 정단지가 계속 쌓이길래 안 지우는 양반인가 보다 그러고 말았지. 방 뺄 때 정마 아저씨한테 지나가듯 물었어. 옆방 분은 어디가 그렇게 편찮으시냐고. 아저씨가 그러는 거야. 302호 빈 방이라고. 1년 넘게 나간 사람 없다고. 그러더니 나를 위아래로 훑으면서 복도에 물컵 잡고 내놓은 게 학생이었냐고 묻더라. 그날로 짐 다 싸서 나왔어. 무섭기도 했는데 그보다 자꾸 딴 생각이 드는 거야. 반년 동안 내가 뭘 먹여온 건가 하는. 이사하고 한 달쯤은 아무 일 없었어. 그래서 잊고 살았지. 요즘 새벽에 기침 소리가 들려. 벽 너머가 아니라 머리맡에서. 잠결에 들어도 알겠더라. 딱 불달라는 사람 기침이야. 그래서 자기 전에 머리맡에 불을 한 컵 더 놔. 그럼 밤새 조용하거든. 안 떠놓고 잔 날이 딱 하루 있었는데 그날은 기침이 이불 속에서 났어. 오늘 아침에도 컵은 비어 있었어.